హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు అయితే ఇలాగైతే స్టార్ట్ చేశాను ఫ్రెండ్స్. అన్నము, కూర, టీ, చపాతీ ఈరోజు అయితే స్పెషల్ మా ఇంట్లో. ఓకేనా, మా వాయిస్ ఇలా ఎందుకు వస్తుందంటే కోల్డ్ కాదు, ఏం కాదు, కొంచెం కాఫ్ గొంతులోనే ఉంటుంది అంతే అండి. కోల్డ్ లేదు, ఫీవర్ లేదు, ఏం లేదు, యాక్టివ్గా ఉన్నా చాలా. ఓకేనా, ఈరోజు మన బ్లాగ్ కర్రీ వచ్చేసి ఆలుగడ్డ. ముందైతే ఆలుగడ్డలు అయితే చేస్తున్నాను. నెక్స్ట్ ఏం చేయాలో కూడా చూపెడుతున్నాను కర్రీ. ఎందుకంటే బాబుకి స్కూల్కి టైం అవుతుంది, లేవడమే ఆలస్యంగా వేసినాను. ఎందుకంటే కొంచెం గొంతు పెయిన్ ఏం లేదు, కానీ వాయిస్ అయితే చేంజ్ ఉండదు కదా, అలా కొంచెం నిద్ర ఎక్కువ పట్టేసింది అంతే ఫ్రెండ్స్. ఓకేనా, పిల్లలు నేను అందరం బాగానే ఉన్నాము. మా వారికి కొంచెం ఫీవర్గా ఉంది. టీ పెట్టేశాను, అల్లం టీ అండి. ఈ గొంతు నొప్పిగా ఉన్నది కదా, కొంచెం అల్లం టీ తాగితే గొంతు అనేది కొంచెం సాఫ్ అయి వాయిస్ కూడా కొంచెం క్లారిటీగా వస్తుంది, కాఫ్ అనేది వెళ్ళిపోతుందని అల్లం టీ అయితే పెడుతున్నాను. నిన్న నుండి పెడుతున్నానండి, డైలీ అయితే పెట్టట్లేదు. ఓకేనా, ఇట్లా ఉల్లిగడ్డకి దీన్ని మంచిగా నీట్గా కడుక్కుంటే మనకు కర్రీ చేసుకోవడానికి కూడా కాస్త ఈజీగా ఉంటుందని కట్ చేసుకోవడానికి ఇలా ముందుగానే కడుక్కుంటున్నాను. ఉల్లిగడ్డ, టమాటా, ఆలుగడ్డ చపాతీలోకి బాగుంటుందని చేస్తున్నాను. ఓకేనా, మన టీ కూడా కాగింది. అవి కడిగి అయితే పక్కకు పెట్టేశాను. ఇంకా స్టవ్ అన్నం రైస్ కూడా పెట్టాను. మీకు చెప్పకుండా చేశాను కదా. మా ఇంట్లో టీ కప్స్ అయిపోయినాయండి ఇలాంటివి, అందుకనే టీ గ్లాస్లో టీ పోసుకుంటున్నాను. ఓకేనా, స్టవ్ ఆఫ్ చేసి ఇంకా టీ పోసుకుంటాను. అల్లం టీ అండి ఇది. టీ గ్లాస్లో టీ పోసుకుంటున్నాను. ఓకేనా, అతను హాట్ వాటర్ పెట్టుకుందామని వచ్చిండు. కొంచెం హాట్ వాటర్ టీ తాగే ముందు కొంచెం ఉప్పు వేసి అలాగే కొంచెం పసుపు వేసి వాటర్ తాగితే చాలా బాగుంటుంది, అందుకని వాటర్ అయితే పెట్టుకుంటుండ్రు. ఓకేనా, టీ తాగడం అయితే అయిపోయింది. ఇంకా కూరగాయలు కట్ చేసుకుంటున్నాను. అతనైతే నోట్లో వాటర్ పోసుకొని పొక్కులు ఇస్తుండు. చూడండి, కోళ్ళు ఇట్లా ఏం లేదు కానీ ముక్కు దిమ్మడ పట్టేస్తుంది అంటారు, గట్టిగా అట్లా పడుతుంది అన్నట్టు. అందుకని కాస్త ఇబ్బందిగా ఉంది అందరికీ. చీముడు ఇలాంటివి ఏం లేవండి, కొంచెం కాఫే బాగుంది. నోస్ అయితే క్లియర్ అవ్వట్లేదు. దానికి ఏమన్నా కామెంట్ చేస్తారో చేయండి. అల్లం టీ తాగడం వల్ల కొంచెం గొంతులో గరగర అనేది కొంచెం పోయిందండి. ఓకేనా, పాపకు కూడా కాఫ్ బాగా వస్తుంది. నైట్లో వచ్చేసి ఇక బెడ్ మీద బరులుతుంది పండుకొని. ఇక్కడ చిన్న పాప కదా, తనకి తెలియట్లేదు కాఫ్ ఎట్లా చేయాలో కూడా తెలియట్లేదు. ఆ వీడియో మిడ్ నైట్లో అంటే మనం మంచి నిద్రలో ఉంటాం కదా, అప్పుడు పాపకు కాఫ్ వస్తుంది. కాఫ్ వచ్చి బెడ్ మీద పడుకొని అలా నేర్చుకుంటూ తగ్గుకుంటూ ముఖమంతా రెడ్గా అయిపోయి చాలా కష్టంగా తగ్గుతుందండి పాప. ఏంటంటే నాన్ స్టాప్ అంటే ఇంకా మన కాఫ్ గొంతులో కాఫ్ అయిపోకపోతే మళ్ళీ కాఫ్ వస్తూనే ఉంది. అట్లా పాప చాలా ఇబ్బంది అయిపోయి ఇంకా నేను తగ్గలేను మమ్మీ అని ఇంక బొర్లుతుంది.
బొర్లేసరికి ఇంకా నేను నిద్రని పక్కకు పెట్టేసి అమ్మో ఏమన్నా అవుతుంది కావచ్చు అని చెప్పలేం కదా అని కూర్చొని పెట్టుకుంటా. అప్పుడు కొంచెం రిలీఫ్ అవుతుంది. రిలీఫ్ అయినాక పాలు కక్కిందండి నైట్, డ్రెస్ మీదనే కక్కింది. ఇదే డ్రెస్ మీద కాస్త వంటలు చేసి జల్ది జల్ది వడగట్టు అయిపోగొట్టుకొని వాటర్ పెట్టుకున్నాం బాబుకి స్కూల్లో డ్రాప్ చేసినాక నేను స్నానం అయితే చేయడానికి వాటర్ అయితే పెట్టేశాను. అంతలో ఇంకా బాబుకి లంచ్ బాక్స్ ప్రిపేర్ కావాలని ఇంకా కర్రీ చేస్తున్నాను. అలాగే రైస్ కూడా డైలీ బ్లాగ్లో మార్నింగ్ నేను అయితే రైస్ పెట్టేస్తాను కదా, అలాగే పొయ్యి ఖాళీ లేకుండా రైస్ అయితే పెట్టేశాను. ఓకేనా, ఇంకా మనం కర్రీ పొయ్యి మీద వేసుకొని ఇంకా చపాతీ చేసుకుంటే ఈరోజు చిన్న బ్లాగ్ అంతే అండి, చిన్నగా అంటే క్లిప్ అంతే. ఓకేనా, ఇప్పుడు మనకు కర్రీ అయితే అవుతుంది. చపాతీలు అయితే చేశాను, ఇంకా కాల్చుకోవాలండి. ప్రతిదీ చూపించాలంటే కొంచెం ఇండిపెండెంట్గా నేనే వీడియో తీస్తున్నాను. కాస్త కష్టమని చపాతీలు అయితే పక్కన అయితే పెట్టుకున్నాను. బాబు కోసం అయితే మిల్క్ అయితే కాగబెట్టానండి, అవి చల్లారినైతే బాబు తాగుతాడు. ఓకేనా, ఇంక ఇంతలో మనము చపాతీలు కాల్చుకున్నాము. పాప చూడండి అన్నీ తీసి కింద వేస్తుంది. పాప ఇష్టం, ఎవరి ఇష్టం వాళ్ళది కదా. ఎవరిని వెళ్ళాలనుకోవట్లేదు. చెత్త వచ్చిందండి, చెత్త బండి వచ్చింది. చెత్త కింద పెట్టేసి వచ్చాను. ఓకేనా, చపాతీలు కాల్చి బాబుకి రెడీ చేయాలి, లేట్ అవుతుంది కావచ్చు. ఇప్పుడు టైం వచ్చేసి 8:20 అవుతుందండి. కర్రీ కూడా ఉడుకుతుంది. కర్రీ ఉడికి చపాతీ కాల్చుకుంటా బాబుకి అయితే స్నానం చేయించి రెడీ చేయాలి. బాబుకి అయితే మార్నింగ్ బ్రేక్ఫాస్ట్ ఇక్కడ చేయడండి, స్కూల్లోనే చేస్తాడు. 9:30 ఇక్కడ చేస్తాడు. అందుకని ఇక్కడనైతే మిల్క్ అయితే తాగిస్తాను. ఓకేనా, ఏంటదా వాటర్ ఏంటి ఇవన్నీ వాటర్ అంటే ఏంటి? ఏంటి వాటర్ అంటే ఫుల్గా కాల్చుకోవాలి. ఓకేనా, మనకు కిచెన్ వర్క్ కూడా అయిపోయింది. ఇక బాబుకి లంచ్ బాక్స్ ప్రిపేర్ చేసి ఓకేనా ఉడికిందండి. కాల్చుకుంటే ఇచ్చేస్తా ఉంటాను కర్రీ. ఓకేనా, చపాతీ కూడా కాల్ చేశాను. ఓకేనా, స్టవ్ చేసుకున్నా. ఇంకా మనకు కర్రీ కూడా అయింది. బాబు కోసం అయితే బాక్స్ అయితే పెట్టాలి. ముందు బాబుకి అయితే స్నానం అయితే చేయిస్తా. ఓకేనా ఫ్రెండ్స్, స్నానం చేయించినాక మళ్ళీ వచ్చి బాక్స్ అయితే పెట్టాను. కొంచెం లేట్ అవుతుంది కదా, రాత్రి మాత్రం స్టార్ట్ అయ్యింది. కొంచెం జల్దీ చేసుకోండి. ఏ చైర్లో కూర్చున్నా? చైర్నా చైర్లో కూర్చోవాలి. కూర్చో. ఫోన్ బంద్ చేయి. ఎంతసేపు చేస్తావు? స్కూల్ టైం అవుతుంది కాదు. కూర్చొని బయట క్యూటే. ఫోన్ ఆఫ్ చేయి. ఓకే,
ఫోన్ ఏ తర్వాతకి అప్పటికి వచ్చి నేను కొడతా జిల్మని ఇక మిల్క్ టీ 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 అంటే మిల్క్ అవుతుంది నీకు ఓకేనా నేను అంతలో బాక్స్ పెడతా తాగు చెల్లె గుంజుకుంటుంది ప్లేట్ యూటి జరుగు ఆ? ఏం కావాలి నీకు అంటే ఇది అన్నేకు బాక్స్ నువ్వు రోజు చపాతి చపాతి అంటే చపాతి పెట్టిన ఓ అంటే ఓ తెల్దా క్యూటీ నువ్వు పిచ్చి పిచ్చి ఉన్నావా దా చుట్టేస్తుందా పక్కో దా ఇట్రా ఇట్రా వెళ్తా నువ్వు వాగ్దేవి కొడుతున్నా టీచర్ చెప్తారులే డాడీ టీచర్ని వాగ్దేవిని కొట్టమని చెప్తారు వాగ్దేవి ఊరికి నిన్నెందుకు కొడుతున్నానా చపాతి ఏమన్నా ఇవ్వద్దు ఎవరికి ఇవ్వద్దు ఎవరికి ఇవ్వద్దు వాళ్ళు తెచ్చుకుంటున్నారు కదా స్నాక్స్ బాక్స్ తాగుతారు అన్నీ ఏంటంటే వాగ్దేవు బాబు అంట చపాతి అడుగుతున్నాడు ఓ ఆ బాబా ఏత్విక్ అడుగుతున్నా ఏత్విక ఫ్రెండా తాగుతా జల్ది తాగు టైం అయిపోతుంది రమ్మని డాడీని నేను డ్రాప్ చేసి వస్తాను కానీ తాగుతా సరే కవిత ఓకే అయిపోయింది ఫోన్ ఎందుకో స్కూల్కి వెళ్తుంటే కొడుతుంటే ఫోన్ వస్తుంది అక్కడ బాయ్ చెప్పు Bye. నేనైతే స్కూల్కి వెళ్తున్నా ఫ్రెండ్స్ చెప్పు మళ్ళీ వచ్చి మళ్ళీ మాట్లాడదా ఓకేనా మన వీడియో మీకు నచ్చినట్లయితే చెప్పు Bye. సబ్స్క్రైబ్ చేయండి లైక్ చేయండి Bye bye. క్యూట్ అమ్మా